혹시 세탁기에서 꿉꿉한 냄새 올라오신 적 있나요? 분명 섬유유 연제도 넣고 청소도 자주 한다는데 세탁물이 눅눅하고 냄새가 안 빠진다. 그럴 땐 세탁조 속에 이미 곰팡이가 퍼졌을 가능성이 큽니다. 저희 어머니도 처음엔 그냥 세제찌 꺼지겠거니 하셨대요. 그런데 옷에서 쉰내가 나기 시작하자 급히 검색하셨죠. 그때 알게 된 이 한 가지, 마트에서 1,000원도 안 하는 이걸 세탁기에 붓고 표준 코스로 한번 돌리면 세탁조 안쪽까지 완전 다른 세상이 됩니다. 이거 진작 알았으면 좋았을걸. 화면 2번 톡톡 눌러주시면 정답이 공개됩니다. 다음 영상 놓치지 않으려면 구독도 눌러주세요. 사랑입니다.